คือสิรอดเนี่ย บ่รอด มันติดเบิดเลยนี่ 7 เซนน่ะ มาครับผม มื้อนี้บ่าวอีสานหมานปลาบ่อ เอาปลาห้วยบ่ได้กินเด้ นี่มันก็เปรียว ผู้ใหญ่บ้าน ผู้ใหญ่บ้านหมู่ 10 ใช่ล่ะ กับลุงหน่อย โอ้ คือมันยาวเด้อลุงหน่อย ง่าย 10 ศอกเนาะ ลองมึงตัว สิไปจับคนละส่วนแล้วดึงเอามันบ่ พอละ ไอ้มื้อนี้มาหากินปลาบ่อเด้มื้อนี้ หากินปลาห้วยประมาณ ประมาณ น้ำมันหลาย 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 นี่นะ ปลาเพิ่นเต็มอยู่ ปลาค่อ ปลานิล สารพัดปลาครับ โอ้ย เลิกบ่ล่ะนี่ รวมหัวยังหอย โอ้ ก็บ่กล้ากินเป็นหัวตัวนี้ เนาะ อย่าอยู่ซุมมุมบ่ได้ดิ มันปลาอยู่วัดบัดนี้ มันน้ำสะอาดด้วยหรอครับ บ่น้ำสกปรกดอก แม่น น้ำสะอาด อันเนี้ยครับ โอ้ ตอนบ้านกด บ่ลืมกดแฮง หามันนี่ นึกว่าเห็นแหบ่แตกครับ ตำแหอยู่บ่เกี่ยว อันนี้น้อยแล้ว สิไปเหลียที่เนาะ เต็มแหมันจนตุ๊บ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  นั่นแหละ โอ้ย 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 รอด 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 โอ้ย ปลามันรอด โอ้ อ้วนดีเถอะวะ โอ้ ช็อตเด็ดเลยดิวันหนึ่งอะนะ ขอโดด โอ้ย เอาหยังใส่ เอาหยังมาใส่ เอาอยู่บ่เนี่ย นี่ เอาอยู่นี่ เอาซุปตัวมันเสียใหญ่อะ นี่ไง เออ นั่นละ นั่นละ เดี๋ยว เอาถัง เอาไป เอาขึ้นมาพี่ เอาขึ้นมาพี่เท่า พี่เอาขึ้นมาพี่เดียว โอ้ เปรียวก็มันปลาคอแต่ว่าวันหนึ่งนะ ไม่ให้ย้ายต้มตัว ยอดครับ นี่เอาขึ้นมาพี่ก็ยังเอา เอาปล่อยตัวหน่อยก็ได้แม่นสิตาย โอ้ย บ่ตายดอกปลา นี่กูมัดคอนเขาเถอะกูเด้อ มาหาคอกูผิดแล้ว ยอดเต็มแหอาญาครับ ช็อตเด็ดนี่มาบอกช็อตเด็ด มาวิสานมันปลาบ่อเนาะ จำเป็นเด้ จำเป็นเด้ ต้องได้มันปลาบ่อเด้ เพิ่นบ่ได้กินข้าวแล้ว ก็มาหว่านเอา มื้อ บรรพบุรุษบ่ได้กินที่ป่า ตัวปลามือนี่แหละ ปลาหางสอยไปแล้วมันกัดกัน มันกัดกัน โอ้ อีกมุมหนึ่งครับ ว่าจะก่อน ปุ๊บปั๊บ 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 อยู่นี่มันจะตีหนีกัน เอาแล้ว โอ้ย ด่าแฮงเนี่ย เจอเปรียว บ่โดดลงไปนำเลยเว้ย บ่สิบ่ม่วนปานใดวะ นะ งมด่างนี่ครับ พุ่นน่ะ ไผจวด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 อยู่พุ่นน่ะ เอาโลด น้ำเอามือให้ได้กับมือ มาเจอกับกูว่ะ เม็ดเดียว เอาแล้วครับผม หมดแล้ว ในห้องอื่นเอากันเด้อ ไข่เนาะ เรียบร้อยดี พุ่นน่ะ มันเป็นตะเลิกแท้ เฮ้ย อย่ามองธรรมดานะ อู้ ไผเหี่ยว เหี่ยวอยู่พุ่นไหม เอาปลามาส่งมึงเนี่ย บ่ คือที่เอามาไว้เนี่ย ปลานะ เย็นอยู่ เย็นดีเลยนาย โอ้ ดีเว้ย เป็นยาวๆเลยครับ มัดมาคือจังกัน อย่างนี้ เต็มแหครับ เต็มแห เด๋ มา เปรียวมา เดี๋ยวเขาจะ เดี๋ยวเขาจะ สูบอยู่บ่ สูบอยู่บ่ โอ้ เสียดายน้ำ ก็สูบเนี่ย เนี่ย เสียดายน้ ำ สูบบ่ได้ มันมาอยู่แล้วแหละ ขังไว้ปันนี่ แม่น ทางหลังมันบ่มาเลย ไปแล้ว เปรี้ยวมุดแล้ว โอ้ กะจิมุดต่ำโพด มุดพ่อวิทย์อันเส้นผมนี่วะนี่นะ โอ้ย โอ้ย มุดเลิกเนาะ บักป๊อก มุดเล่นมุดหัวอยู่นี่เด้อนี่ โอ้ย เส้นตลาดตัวนี้ เนี่ย นี่เห็นเสียอยู่ สมพรยื่นมือน่ะปาก นี่แต่รุ่นเดียวกันหมดเลย เป็นพวงอยู่ ออกพรรษาใหญ่เติบบ่เนี่ยฮะ ใหญ่เนี่ย ต้นนี่แหละ ปีนา โอ้ย เป็นได ไปบ้านอยู่ห้วยได้จังซี่ ก็อีกกินแต่อยู่ห้วยนะ มีแต่คางดำล้วนๆ หมดแล้ว เฮ้ย ปลาคอ นี่ หักคอก่อน โอ้ นั่น โอ้ย ปลาคอ หน่อยได้ปลาคอใหญ่อะ ของแท้ มีแต่คางดำล้วนๆ มึงดู เอาตัวนี้ไปกินนะ แล้ว เนี่ย ตัวน้อยลง ตัวน้อยลงไป ลงไป ติดต่อก่อน โอ้ ปลาคอหักคอไป ครับ ทีนี้ โอ้ สวยงาม เนี่ย ต้ม เขาไปดึงต้มเมื่อนั้นแซ่บ ขอใหญ่ครับ เปรี้ยว เต็มแหอันเนี้ย เป็นแล้วลูกมันน่ะ เด้อ เพิ่นรับซื้อปลาหมอคางดำมาปล่อยสาเด้อ นั่นล่ะ หว่านขึ้นเทื่อเที่ยดำฮอดโต การอยู่คือจังหยังนี่ มัน 8 เซนบ่ดัง เดี๋ยวพอหว่านเกี่ยว พอหว่านพร้อมกันพอ เอาแล้ว เปรี้ยว เอาแล้ว งมดูปัก โอ้ย เดี๋ยว จริงๆเลย เปรี้ยววะ จริงอยู่วะ เปรี้ยวว่าเฮอติ่งแล้วว่าซั่น บ่ เอาคือต่ำเฮออยู่ว่าน่ะ เนาะ สังเกตเนาะ ไปกินกันบัดนี้ ลาบปลาหมอคางดำไว้นี่ เจ้าของอยากได้งบประมาณก็เพราะว่า ว่าเพิ่นลงไว้ข้างหลัง เนี่ย โอ้ ว่าแตกสินี่ไปเว้ย เออ หัวกะติบาดนี่แหละเมื่อกี้ ตะพัดย่างอ้อมสา ลงมาเร็วนะเพีย ขวานน่ะ นี่มันสิหามันเนาะ หามาบิดขวาน อุ้ย ตัวแล้วบ่ โอ้โห ปลาบ่อน จวดๆๆๆ แล้วพุ้นล่ะ พุ้นล่ะ พุ้นล่ะ โอ้ ปลาบึกเลยเด้รุ่นเนี่ย โอ้ย งานไผป่าว่าแม่นตัวนี้ โอ้ ปลาคอ ออกแล้ว ตัวบัวแล้ว เอากำขึ้นมา กำขึ้นมา เออ เอาขึ้นมาแล้วปลาคอน่ะ ปลานั่น กำคอขึ้นมาแล้วลุงน้อย ปลาคอน่ะ ปลาคอครับ เอาใบไม้ไปยัดใส่หูมันก่อน มาลุ้นกัน หลังจากที่ยัดเข้าหูแล้วครับ เพิ่นสิกำคอขึ้นมาได้บัด กำคอปลาคอ ว่าเพิ่นว่าตัวใหญ่แฮง บ่ได้ซ้ำ สองตัว โอ้โห สองตัววันนี้นะ บักเปรี้ยวเลยแล้ว มุดลงอีก เออ ยัดแล้วก็ โอ้ บ่ได้เด้ ใบไม้มันต่ำเทียเดียวเลย บ่ปลาได้เว้ย บ่ ปลาค่อ สองตัวครับ ปลาค่อ เอาน้ำบ่เป็น เอาดอกเดียวปลาเดียว บ่ได้เด้ เพิ่นเฮ็ดย่างดี เอามาแล้ว มาแล้ว มาแล้ว เอาแล้ว หักคอเด้ หักคอ หักคอ เอ้ย เฮ้ย มึงอย่าจือ มึงอย่าจือ เป็นได อย่าจือ จือ สองตัวดูคอเลย นี่ นี่ จือ คุบคอกลับแล้วแหละ ขอแต่เอาขึ้นมาแล้วนั่นแหละ เฮีย นังปลดละหั่นน่ะ เห็นบ่ นังปลดละหั่นน่ะ เห็นบ่หั่นน่ะ พันไว้แล้ว หั่นน่ะ หมุนมาแล้วหั่นน่ะ เสียเป็นทั้งอันเสียทั้งท่ามัน อุ้มมาแล้วหั่นน่ะ เดี๋ยว อุ้มมันเอาบ่ขึ้นแล้ว ขอน ขอนเอาบ่ขึ้นเลย กูเดี๋ยวค่อยจวดเดี๋ยวเดี๋ยวอีกเรื่องเดียวคน เดี๋ยว อุ้ย ไปนะ ไปเอานะ เออ เดี๋ยวสิไปเอาดอก โอ้ย เขียวยงๆ เลยวะ ขอน ไหน ตัวนี้ละตัวใหญ่กว่าหมู่แล้วนี่ ตัวนี้ละเสือปลาน้อย นี่แหละ มื้อนี้ของหวานมีหลายอยู่ที่ปลาค่อนี่ ส้นอยู่หม่องใดนี่ เห็นบ่เท่านั้น มันส้นอยู่น้ำหมน้ำ เอามาปลดตีนนี่เปรียว มาแล้ว ขอใหญ่ ปึ๊บ นี่ ตัวนี้แหละ อย่านะ เออ ได้ นี่คือวะ กินปลาน้อยจนอ้วนเนาะ เอ้ย กินปลาน้อย กินว่าหาเถอะ กินจนอ้วนเนาะ ไม่ถึงแล้ว เรียบร้อย ไทยบ่ วันนี้จนอ้าปาก จนค้างเลี้ยงเนาะ เฮ้ย น้อย พด พด กินได้ครับ น้อย เออ โอ้โห ปอง เด้อ บัว ปลาตองขี้หิด ตองอันตัวใหญ่ มันปลาตองไก่เป็นบ่ บัว นี่เราปลาตองขี้หิดเลย เออ ตอง เนี่ย หาอยู่หากินบ่ เออ มีสุปลาเห็นบ่ เออ ยังว่าผมเห็นอยู่ เออ ไปบ่เลยที่ เออ นี่แหละครับผม วิธีอีสาน โอ้ย อีกำปูไหม พอเดียนเห็นนี่เหยียบทิ่มนี่เนี่ยพุ่นนะ ยิ่งปูต้องหลาย ครับ วิธีอีสาน เฮ็ดไร่เฮ็ดนา ขุดสระไว้ข้างเถียงครับ ปล่อยปูปล่อยปลาไว้แต่ ถ้าลูกถ้าหลานครับ เพราะว่าลูกหลานไปเฮ็ดงานอยู่กรุงทอกรุงเทพฯ เฮ็ดงานอยู่ทางไกล ก็เลยกลับมาบ้าน ได้มีแนวกิน หาปูหาปลาอยู่ท่งอยู่ทานี่แหละครับผม ชีวิตของคนอีสานสุขสำบายครับผม ไป สำหรับคลิปนี้ไปแล้ว โอ้ เสียงโทรศัพท์เขา